我请在座各位亲朋戚友为我见证。见证。我胡家宇愿娶林嘉怡为妻。为妻。愿意承诺一生一世爱我老婆。老婆。我同你同年同月生几个钟头出世，祝你我幸福快乐，三年抱两，四年再抱三，三年抱十，好难喎，要生三次三胞胎。希望你结咗婚都继续同我去旅行啦。好。我知道你今天不舒服，多謝你都照你多謝你看我，多謝你啊！我們中學的時候一起在跳高說要做空姐，最後我們三我沒有呢，我有跳高說我要做空姐，最後聽說自己夠不夠高，最後我們三個都去了做護士，因為你們兩個說要做護士，所以我就跟了你們兩個一起讀護士。旅行要包曬我食住，係嘅係嘅，老婆。出糧要俾曬啲錢我，係啊係啊，老婆家務你做曬，係啊。豆腐哥朝早嗌嘅時候，你出嚟招呼佢，係啊係啊，老婆，接受接受。照顾佢，体贴佢，而且起身会比老婆早。早餐果汁准备好。好。家头细务我做好。好。家用期期准时到。到。买餸煮饭兼洗碗。洗碗。老婆开口冇死路。孝顺爱父同爱母，爱母锡老婆会锡到老。你要对我个女好啊？好，仲有冇啊？交个女俾你噶啦，梗系啦，仲有冇啊？努力，知道知道，好，真忍让啊！咁我哋两个咧嘅性格系完全唔一样啦，我系好心急、好快嘅人啦，咁你就系比较慢啦，要完美啲嘅人啦。咁有时咧，我哋啱啱识嘅时候，你都话我行得太快啦，讲嘢讲得太快啦，叫我唔好行咁快，讲嘢唔好讲咁快啦。咁有时我哋都会因为呢啲嘢而可能都会大家有啲唔中意，但我都知道你系一个。不喜欢讲出声的人来的，你平时都不是很讲东西，会将东西收在心里很忍得这样，那我就是什么都要讲出来的人，那如果我真的走快了的话，你可以叫我走慢一点，那希望我们两个可以一起走到路。
多啲翻嚟探你陪你啦，我都知道你一个人好闷噶。系啊，你要健康，知唔知啊？多奖励都系啊，我爱你啊！中学到而家日啫，咁你识到大咁就。我请在场各人见证，我胡家宇，我林嘉怡，愿以你林嘉怡为我的合法妻子，愿以你胡家宇为我的合法丈夫，不论生老病死，贫穷疾病，我都会对你不离不弃，互相扶持，我愿意永远守护你，爱护你，与你偕老。你哋掌声几耐？佢哋锡几耐？你真系嘅靓老婆啦！掌声未停，你哋唔可以离开噶吓，个嘴可以匿埋对眼，好好。